ขอต้อนรับเข้าสู่ป้าจำลองสหายหลายคนนะคะ ทุ่งนาแดนนี้ มื้ออื่นลงวัดบ่เฮ้ย ไปซื้อกับข้าวได้ แย้ม ได้อะไรบ้างเนาะ ได้อันนี้ไปวัด โอ้ ได้มากมายเลยแหละ ไปวัด เออ กับแกงหมูใส่หมากฟักเท่านั้นแหล้ว แต่เท่านั้นแหละ พอแล้ว พอแล้วเนาะ เออ แกงหมูใส่หมากฟักลงวัด แม่นหยังอันนี้น่ะ หมากลำไยหรือหมากข้อ 20 บาท หมากลำไย จ้า หมกคนนี่นะ หมกปลา หมกปลาขมอน สิเอาเบิ่งว่าแม่ 10 บาท โอ้ย หมานี่ก็ได้ น้อยกินเพื่อน้อย กินเพื่อ กินหมกปลาบ่ ไปวัดจะไม่เอาอะไรนี่ เอาก็ไปคู่เทื่อแล้วเนาะ งานใหญ่ก็คุณหญิงจำลองก็บ่อยู่แล้วเฮ้ย งานเล็กก็บ่ไปแล้วเนาะ แม่ตุ้มหูคือช่วยเถอะวะ คักเด้อ แม่คืองามครับ อันเด้อ ต้องหมูนี่แน่นอนนะ ไปคนละเจ้า ไปตัวนี้น้ำใส ตัวนั้นน้ำข้น อันนั้นได้สะ ใส ซ้ำเดียว คุณ มันเนื้อนะมา เขาเทเลือดใส่ แล้วสิใส่บ่ ค่อยสิเอาให้ โอ้ บ่ดอก ฮะ บ่ ห้ามเบิ่งชื่อ ค่อยสิใส่ได้กว่าให้ข้าว อันมันเนื้อหรือคือเดียวบ่เฮ้ย จ้า คือน้ำข้นน้ำ หมดเลย ไม่มีหมู อะไรนะนี่ อ๋อ หมูมากะไก่หน่อยเอ้ย คนละอันนี้คุณ 10 บาท อันนี้ลาบปลาหัวแขกน้ำพุงดูสิมันมัน คิดยาย อันนี้คือปลาทู ให้ว่ามักอันนี้มาไปเลยมาก่อน มาแล้วมาชิมรสใหญ่ ที่มันก่อนลอยนะเอ็มใหญ่กว่าอันนั้น อันนี้ อ่ะเดี๋ยว เอาไหม ลูกเห็ดกับข้าว เออน่ะ เธอแกงหน่อไม้ สองถุง ใส่หมูแกงหน่อไม้ เพาะเปอร์ เจ้าเพื่อนโอ๊ต บ้านเจ้า กระเพาะปลา ก็เหลือเนี่ยหมกหน่อไม้ป่ะ จ้า หมกหน่อไม้ หมกปลา เลยเป็น 40 ต้มก่อน ยายเป็น ไม้ละ 10 หมกเพลอนะ หมกปลา อันนี้เพลอเนี่ย เฮ้อ ลาบปลาหัวแข็ง แนวมาตัดมา อันนี้จะได้ ได้ปลาหมึกแห้งบ่ ปลาหมึกแห้งจ้า ไปบ่ จ้า ปลาหมึกแห้งเขาหมดบ่ โอ้ เดี๋ยวนี้แม่นบ่ ทำไมไม่เห็นล่ะ นั่นเบิดเลย อยู่ร้านราชนีฮะ เออ ไปแจงชื่อ เอามา เอาผักหอม เหล่า เอาละหอมนี้เนาะ เรื่อง เอาไหมนะครับ มาเลย บุหรี่เจ้า โอ๊ย มีได้เดียวละ อันนี้เป็น 30 ยาย 30 30 คน อันนี้ อุ้ย มาแต่งขาวนะ มาแต่งเขียว กินยังมีเบิดอยู่ มันจะมาได้เยอะกว่าเป็ดเหรอวะ เฮ้ย กระดิ่งเพื่อนกินเนาะ เออ ให้ตัวเจ้าของออกเลยไหม เอาให้ตัวผู้อื่นออกหลาย เฮ้ย ให้เจ้าออกเลย เออ ก็ได้อ่านนะ ทั้งห่อหน่อไม้ ทั้งห่อข้าวต้ม ทั้ง เจ็ด ค่อยละเมืออันนั้น ต้มหน่อไม้ อย่าปรุงเยอะ อันแบบนั้นนะ อย่าปรุงหวาน อันนั้นไปไหนแล้ว อัน มันจะเบาหวาน น้ำมันนะ อันถือนะ อะไร บ่ได้เอามา เออ บ่ได้ มันกระลูดมือตก จ้า แตงโมหน่วยเท่าไหร่ แตงโม 20 จ้ะ แตงโมหน่วย 20 จ้ะ เมือแล้วพุ้น นะ มันสุกหรือมันแดงบ่ จ้า แตงโมเหรอ จินตหราหรือแตงโมธรรมดาฮะ แตงโมอันตอร์ปิโด ตอร์ปิโดแน่นอน ตอร์ปิโดฮะ กรอบแดงหวาน เอาแหไปซื้อแล้วเนี่ยไปจอด มันยังบ่เห็น มาเลอะเอา มันบ่เห็นไหม จอดนี่ เออ แน่หน่วยหนึ่ง เออ เอาอยู่บ่บี เอาช่วงนี้ละ เออ เออ เอาหน่วยนั้นละ ปุ้ย 10 บาทจ้ะปุ้ย หน่วยนั้นละ เอาเฮือลาวนะ แล้วเราเอา เออ เอาให้แน่ เออ ลาวทั้งเป สิไปบัดนี้นะ เอารถเงินเท่าไหร่ มันลดละมานะ เอาละ อันนั้นไหนเนาะ แดงหมูนี่หาแดงหวาน แดงหวาน แดงหวาน เจ้าเพิ่นเลยยันไม่คือคนน่ะ นี่ได้ เอ้ย เอ้ย ซักเอ้ย โอ้ย เอ้ย มันจะเดาะหาผัวเฮอแบบไม่คือหมู่นะ เอ้า เอาแต่เรื่องผัว 10 ปีนะ ผัวก็เรื่องเก่า ไม่ ไปบ่าวเรื่องใหม่เบ้อ ไปบ่าวเรื่องใหม่เขาว่าจับผัว เพื่อละจับ เนาะนะ จับผู้ชาย เฮ้ย ลองตัวเลย เว้ย ตัวนี้ ตัวเลย นี่ แม่นบ่ โอ้ย อันนี้ตัวละเอามาใหม่นะคะ โลดนะ นะ นะ ทั้งนะ นี่ นะ เลือกเอาซัก ตัวเดียวก็คือกันหมดประมาณนั้น บอกให้เอาจามิดเอา โอ้ย ไม่น่าละ อันภาษาชำนาญเนาะ อันเว้า เลือกเอาคนมักเองโลดไป หา คือหาผัวนี่ล่ะ หาผัวก็บ่มัก เขาหาให้ก็บ่มัก เอาอยู่สิท่าเบิ่งอยู่อันเพิ่นหาเอง เด้อ งามหล่อเพี้ยว พร้อมมีแม่นหล่อ ดุพร้อม ฝ่ายช่ำนี้แล้วไม่เอาหล่อฮะ เอาดุ เออ กับเอาอันแห้งกว่าเฮา เอาทั้งแตงโมทั้งแตงขาว เขาเอาดุได้เฮ้ย ยา ยา เขาเอาดุ มันสิดุหยังมันจะเบิ่ง ดุเชิง บ่ให้เฮาพังนะ โอ้ย อันนั้นแล้วก็มันจะได้ตอนเดียวนะ ดุเชิง ดีกว่ามันมีดุเชิง ดุเชิงมาเหยียบคอมัน นี่ถ้ากูมาก็กู